안으로 들어옵니다. 산장의 문이 뒤에서 닫힙니다. 바깥 세상과 당신 사이에 나무 문 하나가 놓입니다. 이제 당신은 안전한 공간에 있습니다. 천천히 신발을 벗고 외투를 벗어 걸어둡니다. 하루의 무게도 함께 벗어놓습니다. 창밖을 바라봅니다. 눈이 내리고 있습니다. 소리 없이 천천히 하얗게 쌓여갑니다. 산 전체가 고요 속에 잠겨 있습니다. 나무들 위에, 오솔길 위에, 지붕 위에 세상이 하얗게 덮여갑니다. 지금 이곳은 안전하고 조용합니다. 아무도 당신을 찾지 않습니다. 아무도 당신에게 무엇을 요구하지 않습니다. 이 시간은 온전히 당신만의 것입니다. 천천히 숨을 쉬어봅니다. 코로 들이마시고 입으로 내쉽니다. 산장 안의 공기가 따뜻합니다. 벽난로에서 불이 타오르고 있습니다. 딱딱 나무가 타는 소리가 작게 들립니다. 불빛이 벽에 춤추는 그림자를 만듭니다. 주황빛 불빛이 방 안을 부드럽게 채웁니다. 나무 향이 은은하게 퍼집니다. 오래된 소나무 향, 타오르는 장작향, 따뜻하고 편안한 냄새입니다. 공기가 따뜻합니다. 피부에 닿는 온기를 느낍니다. 얼굴에, 손등에, 목에 추웠던 몸이 천천히 녹기 시작합니다. 긴장했던 근육들이 부드러워집니다. 몸이 자연스럽게 이완되는 것을 느낍니다. 저항하지 마세요. 그냥 녹아들게 하세요. 천천히 자리로 걸어갑니다. 벽난로 앞 의자에 앉습니다. 푹신한 쿠션이 당신을 받쳐줍니다. 등을 기대도 좋고 편안하게 앉아도 좋습니다. 당신이 편한 대로 앉으세요. 손은 무릎 위에 가볍게 올려놓습니다. 발은 바닥에 편안하게 내려놓습니다. 몸의 무게를 의자에 맡깁니다. 지탱하려고 애쓰지 마세요. 의자가 당신을 받쳐줍니다. 이제 호흡에 주의를 돌려봅니다. 억지로 깊게 쉬지 않아도 됩니다. 그냥 자연스러운 호흡을 관찰합니다. 숨이 들어오는 것을 느낍니다. 코를 통해 시원한 공기가 들어옵니다. 가슴이 부드럽게 확장됩니다. 그리고 숨이 나갑니다. 따뜻한 공기가 코를 통해 나갑니다. 가슴이 자연스럽게 수축됩니다. 들이마시고 내쉬고 들이마시고 내쉬고 호흡의 리듬을 느껴봅니다. 규칙적이고 안정적인 리듬, 생명의 리듬입니다. 이 호흡만으로도 당신은 살아 있습니다. 이것만으로도 충분합니다. 천천히 숨을 쉬면서 창밖을 바라봅니다. 눈이 계속 내리고 있습니다. 하늘에서 땅으로 천천히 떨어집니다. 눈송이 하나하나가 조용히 내려앉습니다. 소리가 들리나요? 아니, 들리지 않습니다. 눈은 소리 없이 내립니다. 그 고요함을 느껴봅니다. 소리 없는 소리, 침묵의 깊이, 세상이 멈춘 듯한 순간 눈이 쌓이는 풍경을 상상해 봅니다. 나무 가지 위에 하얗게, 산장 지붕 위에 두껍게, 창틀 모서리에 부드럽게, 세상이 하얀 이불을 덮고 잠들어갑니다. 생각이 떠오를 수 있습니다. 오늘 있었던 일, 내일 해야 할 일, 괜찮습니다. 생각도 눈송이처럼 떠오르고 사라집니다. 붙잡지 마세요. 그냥 흘러가도록 허용하세요. 떠오르고 사라지고 떠오르고 사라지고 천천히 호흡합니다. 들이마시고 내쉬고 이제 몸을 하나씩 살펴봅니다. 머리부터 시작합니다. 머리 전체의 무게를 느껴봅니다. 두피, 이마, 뒷머리, 긴장이 있다면 천천히 풀어줍니다. 눈 주변을 느껴봅니다. 눈꺼풀, 눈썹, 관자놀이, 하루 종일 많은 것을 보았습니다. 이제 쉬어도 됩니다. 눈에 힘을 빼봅니다. 턱도 살펴봅니다. 이를 꽉 물고 있지는 않나요? 턱의 긴장을 풀어줍니다.
모든 긴장을 내려놓습니다. 힘을 줬던 하루를 내려놓습니다. 버텼던 순간들을 내려놓습니다. 참았던 감정들을 내려놓습니다. 이제 모두 내려놓아도 괜찮습니다. 천천히 숨을 쉽니다. 들이마시고 내쉬고 오늘 하루를 떠올려 봅니다. 아침부터 지금까지 많은 일이 있었습니다. 해야 했던 일들, 말하지 못했던 말들, 다르게 했으면 좋았을 텐데 모두 떠올려 봅니다. 하지만 판단하지는 않습니다. 좋다, 나쁘다 평가하지 않습니다. 그저 바라봅니다. 그런 일이 있었구나. 그런 순간이 있었구나. 그리고 천천히 흘려보냅니다. 눈송이처럼 떠오르고 사라지게 합니다. 붙잡을 필요가 없습니다. 이미 지나간 일입니다. 지금은 여기 이 산장에 있습니다. 안전하고 따뜻한 이곳에 천천히 호흡합니다. 들이마시고 내쉬고 벽난로의 불꽃을 바라봅니다. 불꽃이 춤을 춥니다. 위로 솟아올랐다가 옆으로 흔들립니다. 빨강, 주황, 노랑 색이 계속 변합니다. 형태도 계속 변합니다. 한순간도 같은 모습이 없습니다. 불꽃의 움직임을 그냥 바라봅니다. 생각도 불꽃과 같습니다. 떠올랐다가 사라집니다. 형태를 바꾸며 흘러갑니다. 붙잡으려 하면 사라집니다. 그냥 던져보세요. 떠오르고 사라지고 변하고 흘러가. 모든 것이 불꽃처럼 흘러갑니다. 생각, 감정, 기억, 오고 가고 그것이 자연스러운 흐름입니다. 천천히 숨을 쉽니다. 들이마시고 내쉬고 지금 이 순간 당신에게는 조용한 저녁이 허락되었습니다. 아무것도 하지 않아도 되는 시간, 아무것도 증명하지 않아도 되는 시간, 아무에게도 보여주지 않아도 되는 시간, 그냥 존재하는 것만으로 충분한 시간. 잘 쉬어도 괜찮습니다. 아무것도 안 해도 괜찮습니다. 생산적이지 않아도 괜찮습니다. 지금은 그냥 쉬는 시간입니다. 당신 자신에게 허락하세요. 나는 지금 쉬어도 괜찮아. 아무것도 안 해도 괜찮아. 그냥 여기 있는 것만으로 충분해. 천천히 호흡합니다. 들이마시고 내쉬고 외부의 소음이 모두 사라졌습니다. 산장 밖은 고요합니다. 눈이 모든 소리를 흡수합니다. 세상이 조용해졌습니다. 산장 안도 고요합니다. 벽난로의 작은 소리만 들립니다. 딱딱 나무 타는 소리. 그 외에는 침묵입니다. 깊은 침묵. 이 고요 속에서 당신 자신을 느껴봅니다. 생각을 넘어서, 감정을 넘어서, 역할을 넘어서 그냥 존재로서의 당신, 숨 쉬고 있는 당신, 살아있는 당신, 지금 여기 있는 당신. 그것만으로 충분합니다. 아무것도 더 할 필요가 없습니다. 아무것도 빼낼 필요가 없습니다. 당신은 이미 완전합니다.
you.